హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఫార్మ్స్. నా పేరు కిరణ్. నా ఛానల్ ఫస్ట్ టైం చూసినట్టు ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి, అలా గంట సింబల్ యాక్టివేషన్ చేసుకోండి. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఫార్మ్స్. నా పేరు కిరణ్. నా ఛానల్ ఫస్ట్ టైం చూస్తున్నట్టు ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి, అలా గంట సింబల్ యాక్టివేషన్ చేసుకోండి. సో మీకు బ్యాక్ సైడ్ అనిపిస్తుంది, ఇది మన సోయా అన్నమాట. సో ఇప్పుడు సోయా కోతకు వచ్చింది. ఇప్పుడు మా సరౌండింగ్ మొత్తం హార్వెస్టర్ పెడుతుండ్రు. హార్వెస్టర్ అంటే మిషన్ ఉంటుంది కదా, సో మిషన్ తోటి పెడుతుండ్రు. దాంతో పెడితే ఏమవుతుందంటే కుటార్ ఉండదు, మొత్తం అంతా ఇక్కడనే కలిసిపోతుంది అన్నమాట. సో మనకు కుటార్ కావాలా కదా, సో అందుకే నేను ఈ ఏరియా నిన్న మొత్తం కట్ చేసిన తర్వాత 2-3 రోజులు వర్షాలు పడుతున్నాయి. ఇక కట్ చేసింది మొత్తం ఈ పారిలా కప్పేసి ఉంచిన అన్నమాట. సో ప్రజెంట్ మొత్తం కటింగ్కి వచ్చింది. అయితే కంటిన్యూ ఒక 2 డేస్ నుంచి వర్షాలు పడుతున్నాయి. సో నేనేమంటే వాళ్ళందరూ హార్వెస్టర్ పెడుతున్నా, నేను హార్వెస్టర్ పెట్టకుండా నేనే కట్ చేసి దీన్ని మళ్ళా పట్టిస్తే మనకు కుట్టార్ వస్తుంది కదా అనే ఉద్దేశంతో కట్ చేస్తున్నాను అన్నమాట. సో ఈ కుట్టార్ తింటుందో లేదో నాకైతే ఐడియా లేదు. మీకు ఏమైనా ఐడియా ఉంటే కింద కామెంట్ చేయండి. అంటే డ్రై ఫ్రూటర్ లెక్క ఈ శనిగా మనకి సోయా కుట్టార్ వనికేస్తుందో లేదో. చాలామంది తింటుంది అని అన్నారు, బట్ ఎంతవరకు తింటుందో ఐడియా లేదు. సో మొత్తం టోటల్గా ఎండిపోయిందండి. ఇట్లా మొత్తం ఇదంతా ఎండిపోయింది, అది కనిపిస్తుంది అనుకుంటా మీకు మేబీ. సో ఇది బెండ, అటు సైడ్ గడ్డి ఉన్నది కోఎఫ్ఎస్ 29. సో ఇది 1 ఎకర్ ల్యాండ్ మొత్తం. సో మనకు అటు సైడ్ ఇంకొక 1 ఎకర్ ఉంది, కానీ అది దానికి వాటర్ అవైలబుల్ ఉండదు. సో ఒక 2-3 చేన్లు దాటిన తర్వాత ఉంటుంది అది. సో అది వేయం, ఓన్లీ ఇదే మనకు వాటర్ సోర్స్ ఉన్నది అన్నమాట.